아니, 화성시에서 이걸 다 공짜로 준다고? 화성 시민이라면 누구나 무료로 받을 수 있는 것들. 하나, 외장칩. 아직 동물 등록을 안 한 강아지라면 귀여운 외장칩 목걸이를 무료로 제공해 간편하게 동물 등록까지 가능해요. 둘, 인식표. 우리 애는 이미 동물 등록했는데 등록견이어도 괜찮아요. 외장칩 대신 인식표를 드립니다. 셋, 동물 등록증. 나와 우리 강아지 정보를 카드 한 장에 동물 등록번호가 필요한 상황 언제든 간편하게 꺼내주기만 하면 끝. 넷, 비문 동물 등록. 스마트폰으로 간단하게 코주름만 찍으면 동물 등록 끝. 스마트한 반려생활을 위한 필수템 싹 다 드립니다. 오직 화성 시민에게만 선착순으로 드리는 선물. 지금 바로 신청해보세요.